បាទសូមជម្រាបសួរប្រិយមិត្តទូរទស្សនិកជនដែលកំពុងតាមដានកម្មវិធីព័ត៌មានទូរទស្សន៍អនឡាញ VOD ជាទីមេត្រីមេតិការព័ត៌មានសំខាន់សំខាន់សម្រាប់ថ្ងៃអង្គារទី10ខែមេសាឆ្នាំ2018នេះរួមមានរដ្ឋាភិបាលប្រកាសទប់ស្កាត់ការហក់ឡើងថ្លៃសម្បត្តិរថយន្តក្នុងពិធីបុណ្យចូលឆ្នាំលោកហ៊ុនសែនបញ្ជាសមត្ថកិច្ចពង្រឹងសន្តិសុខអំឡុងពេលចូលឆ្នាំខ្មែរជនជាតិដើមភាគតិចជំទាស់ទៅនឹងអាជ្ញាធរឲ្យរុះរើស្នាក់ការសហគមន៍អរ៉ាញ់ក្នុងខេត្តកោះកុងបារុំទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនទស្សនិកជនជាបន្តបន្ទាប់បាទលោកណាប់តតនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងជាទីមេត្រីនៅព្រឹកនេះនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានអះអាងថាការបញ្ចេញរថយន្តក្រុងចំនួន60គ្រឿងដើម្បីដឹកអ្នកដំណើរដោយឥតគិតថ្លៃនៅក្នុងពិធីបុណ្យចូលឆ្នាំខ្មែរនេះថាជាការសាកល្បងជំហានដំបូងដើម្បីទប់ស្កាត់កុំឲ្យក្រុមហ៊ុនឯកជនដំឡើងថ្លៃសម្បត្តិនៅក្នុងពិធីបុណ្យជាតិដូចឆ្នាំមុនៗប៉ុន្តែថាការបើកសាកល្បងនេះមិនបានជោគជ័យឆ្នាំក្រោយរដ្ឋនឹងបង្កើនសេវាដឹកជញ្ជូនដោយឥតគិតថ្លៃនេះកើនឡើង3ដងទៀតដើម្បីជួយកាត់បន្ថយដល់ការចំណាយរបស់អ្នកដែលមានប្រាក់ចំណូលទាបការប្រកាសនេះត្រូវបានសាទរពីអង្គការសង្គមស៊ីវិលបាទលោកញឹមសុខនរាយការណ៍ព័ត៌មាននេះប្រមុខរដ្ឋាភិបាលបានប្រកាសពីផែនការទប់ស្កាត់កុំឲ្យក្រុមហ៊ុនដឹកជញ្ជូនអ្នកដំណើរដំឡើងថ្លៃសម្បត្តិតាមអំពើចិត្តក្នុងពិធីបុណ្យចូលឆ្នាំខាងមុខដោយថាដើម្បីកាត់បន្ថយការចំណាយរបស់ប្រជាពលរដ្ឋដែលមានប្រាក់ចំណូលទាបលោកនិរន្តរីហ៊ុនសែនក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតនៅរាជធានីភ្នំពេញនៅថ្ងៃនេះបានថ្លែងបែបរំលឹកថាចាប់ពីថ្ងៃទី12ដល់ថ្ងៃទី18ខែមេសារថយន្តក្រុងរបស់រដ្ឋចំនួន60គ្រឿងនឹងដឹកប្រជាពលរដ្ឋទៅកាន់បណ្ដាខេត្តនានានិងដឹកត្រឡប់មកវិញដោយឥតគិតថ្លៃអំឡុងពិធីបុណ្យចូលឆ្នាំថ្មីនេះលោកហ៊ុនសែនបានរំលឹកទៀតថាការបញ្ចេញរថយន្ត60គ្រឿងនេះជាការសាកល្បងជំហានដំបូងដើម្បីទប់ស្កាត់កុំឲ្យរថយន្តដឹកអ្នកដំណើររបស់ក្រុមហ៊ុនឯកជនមួយចំនួននៅតែបន្តដំឡើងថ្លៃសម្បត្តិដូចមុនទៀតចឹងទៅកាលកាលវាម៉ោងប្រហែលម៉ោងចេញមួយវាទៅអាហ្នឹងទៅបែងចែកទៅពីរអាមួយចេញទៅនេះអាមួយចេញទៅនោះទៅបែងចែកទៅចឹងយ៉ាងណាក៏យើងបានដឹករាប់ពាន់អ្នកដែរចាប់ពីថ្ងៃទី12ដល់ថ្ងៃទី20ប្រខែ18អាហ្នឹងសេវារថយន្តក្រុមរបស់យើងហើយយើងដកពិសោធន៍មើលតើគាត់ក្រុមហ៊ុននានាតម្លើងថ្លៃជារត់បើថាតម្លើងថ្លៃទៀតនៅតែទៅធៀបតម្លើងថ្លៃបានទៀតឆ្នាំក្រោយខែមកដាក់ឲ្យ200គ្រួបដឹកមកធ្វើឲ្យក្រុមហ៊ុនដាច់ជើងបើយដាច់ជើងបើយសាលារាជធានីភ្នំពេញកាលពីថ្ងៃទី3ខែមិថុនានេះបានសម្រេចដាក់ពង្រាយឡានក្រុងនៅតាមបណ្ដាផ្លូវជាតិសំខាន់ជាប់រាជធានីភ្នំពេញទៅបណ្ដាខេត្តនានាសម្រាប់ដឹកជញ្ជូនប្រជាពលរដ្ឋដោយឥតគិតថ្លៃអំឡុងពេលបុណ្យចូលឆ្នាំថ្មីខាងមុខនេះនាយកប្រតិបត្តិសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសុនជ័យបានសាទរទៅនឹងចំណាត់ការរបស់រដ្ឋាភិបាលនេះដោយលោកថាវិធានការនេះជាការជួយសម្រួលដល់អ្នកដែលមានចំណូលទាបផងនិងថាជាសារព្រមានដល់ក្រុមហ៊ុនឯកជនកុំឲ្យពួកគេចេះតែដំឡើងថ្លៃសម្បត្តិតាមតែការនឹកឃើញផងដែរវិស័យឯកជនអាចនឹងថាមានគូប្រកួតប្រជែងមួយអញ្ចឹងឆ្នាំក្រោយៗយើងសង្ឃឹមថាពួកគេនឹងរកមធ្យោបាយសម្រួលកុំឲ្យសេវារបស់ពួកគេប្រឈមនឹងហានិភ័យខ្ពស់ដែរតម្លៃសេវាដឹកជញ្ជូនឯកជនតែងតែត្រូវបានដំឡើងទ្វេដងអំឡុងពិធីបុណ្យជាតិធំៗម្ដងបើទោះបីជារដ្ឋាភិបាលបានអំពាវនាវកុំឲ្យឡើងថ្លៃក៏ដោយបាទលោកនាងពាក់ព័ន្ធទៅនឹងពិធីបុណ្យចូលឆ្នាំខ្មែរនេះដែរគឺនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានលើកឡើងថាមេដឹកនាំប្រឆាំងរដ្ឋាភិបាលនៅក្រៅប្រទេសបានបញ្ជាឲ្យគូកនបង្កសម្លេងផ្ទុះនៅកម្ពុជានៅក្នុងអំឡុងពិធីបុណ្យចូលឆ្នាំប្រពៃណីខ្មែរដែលនឹងប្រព្រឹត្តទៅនៅពាក់កណ្ដាលខែមេសានេះករណីនេះលោកបញ្ជាទៅឲ្យសមត្ថកិច្ចពង្រឹងនិងត្រៀមទប់ស្កាត់បញ្ហានេះឲ្យមានប្រសិទ្ធភាពមន្ត្រីសង្គមស៊ីវិលអះអាងថាបើអាជ្ញាធរមិនត្រៀមទប់ស្កាត់បញ្ហាអសន្តិសុខនៅមុននឹងអំឡុងពេលបុណ្យចូលឆ្នាំខាងមុខនេះបានល្អទេលោកថានឹងធ្វើឲ្យប្រជាពលរដ្ឋមិនហ៊ានធ្វើដំណើរកំសាន្តទៅទីឆ្ងាយនោះទេបាទព័ត៌មាននេះរាយការណ៍ដោយលោកណាត់សុភីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានបញ្ជាទៅសមាជិកគ្រប់លំដាប់ថ្នាក់ឲ្យពង្រឹងសន្តិសុខអំឡុងពេលបុណ្យចូលឆ្នាំថ្មីខាងមុខនេះដោយថាលោកទទួលព័ត៌មានថាមានក្រុមអ្នកប្រឆាំងរដ្ឋាភិបាលនៅក្រៅប្រទេសបានបញ្ជាឲ្យគូកនមកកសម្លេងផ្ទុះនៅកម្ពុជា
ក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតនៅរាជធានីភ្នំពេញនាព្រឹកនេះលោកហ៊ុនសែនបានថ្លែងថាក្រុមមេដឹកនាំរណសិរ្សរំដោះជាតិខ្មែរដែលមានមូលដ្ឋាននៅប្រទេសដាណឺម៉ាកលោកសំសេរីក្រុងរៀបចំផែនការបង្កឲ្យមានសម្លេងផ្ទុះនៅអំឡុងពេលបុណ្យចូលឆ្នាំថ្មីប្រពៃណីខ្មែរនៅពាក់កណ្ដាលខែមេសានេះដោយលោកចៅជាសំណួរថាតើចង់បំផ្ទុះនៅភ្នំពេញឬនៅសៀមរាប เมื่อสั่งเสร็จก็พวงใบเชี่ยมาเอาตะกอตะกอสถานเดียวตุกจำบ้านประจุนก็เอาในแต่ก่อนอ่ะนั่นจะต้องตะเกียงเลยนะไอ้นะดักเวียผัวเวียประกอบจำประกอบอันนี้ใหญ่ตุกจำประกอบใหญ่ตุกผลใต้แผ่นการบอลไหนจำบ้านจับโยกรูดบนได้ แนวโน้มเปียกระซุ่มหาปตีลูกเชือกสเปะบ้านปรับท่ากระซุ่มหาปตีหนึ่งด้าปงรีกำลังสมัติเกิดเนื้อตามโกดายสำคัญสำคัญดามใบกาปีสวัสดิ์เพียประเจี๊ยบปวดหนึ่งตบสกัดรอดปัญหาในเนียที่ซอดไว้ยืนกล่าวมาประมาณเพียประกัดทางเจ็ดขบวนมาอีกเป็นสามสิบขบวนขนาดใหญ่ที่ใช้เรียนวันใบจะอาจจะติดพอดปีประเทศไว้ยืนเป็นโครงการนี้สร้างสมรรถภาพ ประเทศไม่แชร์มาโดยประเจี๊ยบปวดดำใบอาภิวัตหนึ่งสั้นแต่เพียบหลกย่องกำเองอ้างทาบ้านยาทอมันเตรียมตบสกัดปัญหาอาจสั้นได้สักหนึ่งมุนนั่งกำลังเปลี่ยนบ้านโจชนาไม่บ้านหล่อเตะลูกทานังเทือเอาไปประเจี๊ยบปวดมันเห็นเทือดำนากำสันไปตีชงายนุเตการณ์นาตาเกี่ยวกับเจี๊ยบเลือกปัญหาสันสอบกินเมียนดาเลยเนี่ยมันเสาเห็น เพื่อดำเนินการสานนาโดยสบายนะบัดไปถึงคำท้านอกาโจชนำนักเรียนนั่งมันเมียนอัญหาอักกะเกิดแล้วนะบัดลูกซ้ำเสรีเมดักนอมรณะเสรีรมดจิตขมายกงปงสนะในประเทศดานเมกดามใบเกิดปีกาปนติโตอ้อยจ่อปุนตินีเกียกล่าวการเจ้าประกันปีรัฐาปิบาลกัมพูชาบ้านเรียบจำแผนการประดุลมรัฐาปิบาล การขาดก็คงอนุวัติคือประเจี๊ยบโพรดจนเจียดามเพียแต่บานประตักรรมจมพัวอัญญาโทขาดก็คงได้เอาปุ๋ยเกลือเรือตีสนาการสะกมอารายจนปีกันไรจ้าโดยทางการรุ่นเรือนี้หนึ่งถวยปักป้อนแต่ดาวจีบเพียบรบประเจี๊ยบโพรดในตีนุปนตาอัญญาโทธาได้ได้สะกมสร้างซองตีสนาการนุเจียดได้รบสารคุมบาดปอร์มินิริกาโดยลูกขดสกุล กรมยุวชนจนเจียดเดิมเพียแต่ช่วงเนาเขตกอกงบานจุมตัวเตานังอัญญาโทแขนนี้ได้บ้านจูนำนางออยรุ่เรือตีสนาการสหกุมารังเนาเลือตีต่างปัจจบันโดยท่านังถวยปะป้อดอลพอลปยอยรุ่มระบอบจนเจียดเดิมเพียแต่เนาตีนงอัญญาโทคุมจุมนบสระทมอบังกาลปิดไงตีมาเผยมุ้ยแคมีเนียก่อนลองเตานี้บานจูนำนางออยประเชี่ยสหกุมสตึงอารังรุ่เรือตีสนาการระบอบคลุ้นออยบานมุนไงตีมาเผยพรำแคมีเนียกรอมเหตุพอลท่าโยตีต่างนุถวยเจียสลาคมทมัยสำรับ ดอสีวาสาเทระนะดอลประเจี๊ยบปรนขนงวีดีโอคลิปมุ้ยระยะปีนาตีกันละเดตเต้าบานเจ๊ใช้ตามบันไดสังกุมกาปีมาสลมิงปวดรถนสหกุมารังบานฟื้นยุติเนียกาบังห้างกาเหมือนเป็นจัดจมปูก้ารุ่เรือตีสนาการนี้หนึ่งบานเตรียมตีเอาอภิบาลแคดกอกกงลุ่ยไส้มิโทนาปูท้องจุยอันตรากุมการในนิพองได้ปวดรถมันเนี้ยเนี่ยใส่หอมแง่นิยัยขนงวีดีโอคลิปนุท้าเบอร์อัญญาโทรุ่เรือสนาการุ่มเอ็นชีวิเพียบจนเจ็ดเดิมเพียเต็งนสหกุมนี้หนึ่งปะป้อ โดยท่าสอบไงปวดรถอายุประจำโนบานมวยเพียท้องปีพิ้วติสจ้อเดลตัวเล่นนอร์ดมอนุงย่อมอดพร้อมอากาศรูเรือตีนักการในเจ็บปีปลอดตีนักการเนี่ยคือประโยชน์รวมไปแจกปลอดตั้งอ่ะกันเนี่ยแต่บัดบองตีนักการนี่คือไปแจกปลอดบัดบองเอาไว้ตั้งอ่ะ อนุประเทศสหกุมารังโลหิงเปิ้ลบานบางแห่งมันเติร์ซองไซท้ากาสำไรอุรบหายาทั่วมูลฐานออยรูเรตีสนาคาสหกุมมุยนี้อาจบังกอบนมมูลเฮดเอาไว้มุยขณะได้ลุกมือเคืองท้าสลาคมทมัยอาจสางซ่องนอเลตีต่างเซิงเดินเหมือนปะป้อดอสนาคาสหกุมนุเลยมวยที่ยังบัดบังนอเลยประชุมคณีเพื่อตามวิธีใจเซิงเดือดเกี่ยวกับเตรียมหรือก็รอเข้าประโยชน์ถึงโนหลงนี่หักกลมให้มวยเจ็บนอเกลือ ลักษณะการนี้เรียกบัดบังมาประจุนูมวยอย่างนั้นโดยเที่ยวกับจำมาโดยเลยนี่นั่งก็บัดไปยังเอาไปย้อนจรวดนี้ก็บัดต่อตามหนึ่งโดยยืนรอบการเชื่อดาวเสกลาดาวเลยยังยังคิดว่าวิจิตรนาเจตนามวยเส้น
ยุงอาชมันดังบรรทุกใบเชียร์สหกุมจุ่มตัวแบบนี้ก็ได้กองมีคุมจุ่มนกลูกเมียเชื่อบานบัญเชียร์ปราบวิวดียางคล้ายโนทไงนิท้าอาญาโทษเต่าแต่อ้อยสหกุมรู้เรื่องสนาการอุกจังคณะเดลุท้าเดนุเจเดรบกคุมเฮยสหกุมมันอาจสางซ่องตีสนาการหรือเดนุบานเลยจังเลยค่ะเดี๋ยวคุมมาคุมบ้านแท้ก็ได้เลยยืนกระท้าบกคุมโนจะบกคุมเลยเหมือน เสียในโยบกคุมตะเพื่อเสียหลักคณะรักกรมบาลเต้สิกระไดจูนน้ำนั่งระบบสลาคุมจุ่มน้อมจกทนายตีมาเผยมุ้ยแคมีเนียบานในดังท้าเบอร์ดำนั่งสหกุมมินรูเรอไอบานตามกาวกำนัลระบบหันยาโทเต้หนึ่งเมียนวิทยาการตามเผยฉบับสหกุมสตึงอะไรได้บังเกิดเลิ้งโดยประเจี๊ยบรวนดำใบกาเปียสันหนึ่งประเชื้อขนมสระทมอบางนี้บานใจมุต่อว่าเจี๊ยบันต่อบันต้วมประช่างตัวหนึ่งกำรุงอภิวัตตุนุเวียเกสนีระบบรัฐบาล นนดมบอลนุ่งดำนางสหกุมอ่างท้าจนเจ็ดดำเพียรได้ประมาณเจียมรวยครูซ่าขนมสหกุมนี้ก็กำปุ้งตัวตัวบาพอประย้อยปีพิวติสจอเดลโตเล่นดำบอลนุ่งตามระยะก้าวดอสีวาบเซ็งเซ็งสวัสดีครับผมบุกขั้นประปอนชายปอดเมียนเชียสมเลง VOD ดำไปปราบประปอนชายตอบเชียสมเลงโลกเนี่ยกรอนแต่ตุลุสับตะเล่ส่วนจัดซับปีไร้มาเพย์มวยมวยร้อยซ่าสปีรถจะได้ตามการแนนอนไม่เป็นเราสมจักหลิงมวยสำหรับปอดเมียนทำไม ส้มจักหลิงปีสำหรับปอดเมียนปีเพียสมจักหลิงใบสำหรับปอดเมียนปัดโยกาหลอกเนี่ยก็อาจนับหลังวิ้งในปอดเมียนแตงอ้อในกรณ์แต่หลอกเนี่ยจะสัญญาไก่ในคณะประปอนชายปอดเมียนเชียสเลงนี้หลอกเนี่ยก็อาจเรียกการปอดเมียนตอนเหตุการณ์เซ็งเซ็งหมกขั้นกรมเนี่ยโยกปอดเมียนระบบวิวดีในกรณ์แต่หลอกเนี่ยนับตามการแนวโน้มหรือเจริญบุญให้จับประเด็นเรียกการปอดเมียนระบบหลอกเนี่ยบรรทบไปเลยสำเร็จบิดให้เป็ดได้หลอกเนี่ยบรรจับการเรียกการให้นุ โลกเนี่ยกรณ์แต่จุดสัญญาตรงชิรุนำไปบรรจับที่การสลัดปอดมิตรบรรทายปีประปอนชายปอดมิตรเชื่อสำเร็จ VOD ส้มตุลสับหมกันซ้อนหอกซับบุญโดยดับปีประบุญโดยไก่ซับประบุญบาลอนันเนียงเหยื่อตะการกาบอชนาวเวงมาลองนักนองเกิดประจมสับสายมวยนักไงนี่ประเทศคณะกรรมการที่การเชื่อเรียบจำกาบอชนาวหลกซิกบนฮอก บานทลายริกนอัตตาคณะปะประชังทากรมปงเวกนโยบายบ่มปลสถานการณ์ในกัมพูชีนเลยชาอันตรายจิตฮัลโลกับบานปรตกรรมตัวนังการเลือกหลังทากาบอชนาวไทยกากระดาขังมุกนังขมิญกาตัวตัวสกอไลบักขมิญอัตตาปะประชังโจรุมการณ์ในอัตตาปะประชังหลกซ้ำแรงสีริกนทาดำนากาบอชนาวเหนือเปิลขังมุกนี้คือกรอนใจจิกาคลายบันลอมระบบปะการอำนาจแต่บันโนบาดปรมินิริกาดลกไปจำรอง คณะกรรมการเชียร์เรียบจำกาบอชนาวไฮกัตฮาโกโจโบริกุลโลกซามเรซีได้บานอภิวเนียเตอร์ปิจิโปรอดกลมเอาเชิงจากบอชนาวเนื่องจากตกการสไปโลกไออันตรากุมระบอบคณะปะประชังในเลือดชาอันตรายจิตฮามันบานช่วยไว้ดักการปุจิชลายนังสำนวนเนซาปอร์มิ้นเจ้าตัวหนึ่งบอสเมียไตจ้าคณะปะสังครุจิตอมบนกาบอชนาวในขนมกีประจุมุ่ยในทางกินีประเทศโกโจโบโลกเซกบันฮอกบานมีภาษาท่าโกโจโบมันอาจโจชมัวอาไตจ้าคณะปะสังครุจิตลายดาวโลกบรรโตท่าเมาปีไตจ้าคณะปะสังครุจิตบานประพ
បានឯករាជ្យភាពពេញលេញបើទោះបីជាសមាជិកគោជោបបានផ្លាស់ប្តូរជាបន្តបន្ទាប់ក្រោយពីតឡាការកំពូលរួមលាអតីតគណៈបកសង្គ្រោះជាតិចោលក៏ដោយលោកក៏រិះគន់ដល់ប្រាពាកសម្ដីស្នុនធ្ងន់ទំនងជាសម្ដៅដល់អតីតគណៈបកប្រឆាំងលោកសំរាំងស៊ីដែលកំពុងស្វែងរកគេអន្តរាគមន៍នៅលើឆាកអន្តរជាតិបានញុះញង់ឲ្យមានការរើសអើងជាតិសាសន៍ខ្លួនឯងជុំវិញការថ្លែងអំពីវនីអភិជាពលរដ្ឋធ្វើពហិការកុំចូលរួមការបោះឆ្នោតនៃខែកក្កដា
ให้คณะปฏิวัติโน้มเมียนสิทธิ์สมัยเครียดโครงการโจรวมการประกวดประเจงกรุ๊ปการประชานาว ไอ้โจรก็บ้านเกมันโจรก็บ้านว่าเกมียนสึกเจ้าคณะปั่นโยบายยังต้องคดเคียงเกลไม่มือเงยมือเท้าเกลไม่อยู่ยุติเจียนสาคเนียไอ้นึกมือเงยคเนียตาลเบียบหนึ่งหายตาเบอร์เงยเจียนสาคเนียไอ้นึกสมานาเต้าโลลาเนาเจียนสาเกกิสสาวโอ้อันนี้เจ้งเจ้งมือเงยเจียนสาคเนียเวียนหนึ่งสลายอันเจียนเจียนสาเวียนหนึ่งเด็กเต้าไอ้เต้า ปฏิกรรมปีสถาบันโกโจบอนีคือบรรทัวปีประเทศจารณาสังกฤษจีนลูกสามแรงซีกาปีจงสัปดาห์มนี้บานอัมพิวเนียเตอร์ปิจิโปรดเนสังเกตการจีนดังอันตรายจีนเอาทเวเปฮิกากาบอชนาวทนาจีนในเปคังมุกนี้ดาวโลกบานไฮกาบอชนาวอุท่าคือจิการีบจอมแบบคลายมันล้อมรบกันอาปะกันอำนาจ
លោកសំរងស៊ីយល់ថាមានតែអតីតគណៈបកសង្គ្រោះជាតិមួយប៉ុណ្ណោះដែលអាចយកឈ្នះលើគណៈបកកណ្ដាលអំណាចរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនខ្ញុំមិនចាំបាច់ឆ្លើយតបទៅនឹងមនុស្សដែលប្រើភាសាបែបនឹងទេពីព្រោះភាសានឹងជាភាសាប្រៃផ្សៃភាសាអត់ដឹងខុសដឹងត្រូវភាសាដើរចោលប្រកាន់គេដើរលៀបពណ៌គេសាធារណជនឯងខ្លាចគេនេះគ្រាន់តែជាលេសទេបើគាត់ជាមនុស្សថ្លៃថ្នូរគាត់បង្ហាញថាគាត់នឹងមាន ស្មារតីកីឡានាក់ហ៊ានប្រកួតប្រជែងចេញមុខដៃគូគូប្រកួតមានញាតធំធាត់កម្លាំងប្រហាក់ប្រហែលគ្នានិងបានវាល្អមើលមន្ត្រីជាន់ខ្ពស់ផ្នែកអង្គការរបស់អង្គការ Conferral លោកកនស្វាងលើកឡើងថាមានកត្តាមួយចំនួនធ្វើឲ្យការបោះឆ្នោតនៅពេលខាងមុខមិនត្រូវបានទទួលស្គាល់ដោយជាបញ្ហាស្ថានភាពនយោបាយបញ្ហាសេដ្ឋកិច្ចការរឹតបន្តឹងអំឡុងពេលបោះឆ្នោតនិងការវិដំឡៃពីការបោះឆ្នោតនោះពីសំណាក់អ្នកអង្កេតការជាតិនិងអន្តរជាតិ ប្រទេសចំនួន43នៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិការពីថ្ងៃទី23មីនាបានព្រមមានមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះបើសិនជាគ្មានការដោះលែងអតីតគណៈបកប្រឆាំងលោកកឹមសុខានិងអ្នកទស្សនយោបាយផ្សេងទៀតព្រមទាំងអនុញ្ញាតអតីតគណៈបកសង្គ្រោះជាតិបានចូលរួមការបោះឆ្នោតឡើងវិញបាទលោកអ្នកនាងព័ត៌មានជាតិចុងក្រោយនៅពេលនេះគឺកំណត់ខ្សែរថភ្លើងទៅកាន់ប្រលានយន្តហោះអន្តរជាតិពោធិ៍ចិនតុងត្រូវប
นดอมนาหนังปัญหาจราจรนกขนมริทินีพนมเป็งประตามเฟซบุ๊กระบบกระทรวงสาธารณการหนังเด็กเชียงจุนเพลิดเพลิงได้จนปีสถานีอายะสมัยเยียนพนมเป็งตะการอากาศเยียนตะทานอันตรายจิตพนมเป็งเมียนประวัยสรบประมาณประมาณกิโลเมตรได้เตรียมจำนายเปลี่ยงมาเพย์เนตี้ขนมกาเทวดอมนาจึงในตัวเตี้ยกระทรวงอาหารทานเนี่ยดำเนินตามเชิงยนท์ฮะอาจจะเช็คอินดังพยานไอวันตามมาซินสไวประวัติปีสถานีรถเพลิงตามมาดองสายรถเพลิงนี้ตระบันดาวประชีพโพรตูเตอร์ทเวดำเนินเดอเอ็ดกระทไลจะปิดง่ายติดดับคายเมซานี่รถหดจงคายกะกระดาขังบกนี่บัลลังก์เนี่ยปอร์เมียนจีนอเฟนิจับตาปนได้บรรทออปีปอร์เมียนอันตรายจีนแล้วในนี้นบันตุสนาบัลโยกามุยสไดปีกามากอมุยจมนุ่นตัวทุบันสมนองปีรถทับปีบ้าขณะกามากอเซนเตียดได้ยิมรงจะบัตรปรมีนอันตรายจีนเป็นนิจมรีบจูนเดลกเปอร์เมตาสำหรับปฏิกาปรมีนอันตรายจีนเป็นนิปนอสำคัญตะเลือกาเจ้าประกันหนึ่งจับครูนาไตตะโปรตีนีทปไดกุเรคันตบุงเจียบบนตอบบนตอบกลายไปได้ไม่ดักน้อมปนักกากุเรคันตบุงลูกปะจุนหีตราบานกีทุกเหตุการณ์ปีชนะมวยปอนประมวลโดยจัดสับประมวลมุกนุโปรตีนีเมียนกาพลัดโดไม่ดักน้อมจำนวนประมวยรูปรวยมุกหายเกิดตรำชนะปีปอนดับลำใบขนงรูบุญรูจบปุ่นธนีเกียหนึ่งมวยรูติดสำหรับจัดเพื่ออัตคิดคลุนเองดอยซาเรื่องอัศรขนงเป้ดักนอมชมูไม่ดักนอมแตงนุรูมินลูกชุนดูวันบานการดำเนินการปีชนะมวยปอนความบุญโดยแปดสับดอยชนะมวยปอนความบุญโดยแปดสับลำใบหนึ่งลูกโรไตบูการดำเนินในชนะมวยปอนความบุญโดยแปดสับลำใบดอยชนะมวยปอนประมวลโดยกายสบใบตราบานตุลากากัดโต๊ะนงตุสวอดชนะกายสบดอยเจ้าปีบอดขบอดจิตหนึ่งประพฤติอำเภอปุกโรลุยจำในลูกลีพยงบะได้บานการดำเนินการปีชนะปีปอนประมวลดอยชนะปีปอนดับใบนู้ตราบานตุลากาจับขลุนการปีไขมุนดอยเจ้าท่าเปะปอนตะนังกาประพฤติอำเภอปุกโรลุยเปได้ลูกกันดำเนินดอยไล่จงกรอยคือลูกใสป้าคืนเหยชีสตรีตีมวยได้คลายชีเมดักนอมในโปรตีกุเรคันตบุงหายก่อชีโกนใส่ระบบหัตไตตะเมดักนอมลูกป้าจงหีได้การดำเนินการปีชนะปีปอนดับใบดอชนะปีปอนดับรำปีนู้ตราบานบนดินจริงปีดำเนินหายกำปองสถิตในขนงดำนาคาในสาวนาคาจุ่มวิ่งสำนมเรื่องจอดประกันปีบอดรวมลูกอมนัยหนึ่งโปรตีอำเภอปุกโรลุยจำนายเมดักนอมมวยเตี้ยคือลูกโรมูฮิยุนบานการดำเนินการปีชนะปีปอนใบดอชนะปีปอนประใบบานสำหรับจัดเพื่ออันตรคิดการปีชนะปีปอนประบุญกลายเป็นได้เมียนกาจับประกันท่าบานประพฤติอำเภอปุกโรลุยหายตุลากาบากกาซึบองกิดในขนมอบลงไปเชียงซานสับชนะหมกนี่กลายปีกาจับครัวนาไตตะประทินีทปไดดะปุนธนีกีนุโกนโกนนังสัจเงียดบ่เมดกนอมบุยจุมลุนติดก่อตราบานจับประกันนั่งจับครูนดับปุนธนีกีจีบบนโตบนโต๊ะผ่องได้
chấm pua chấm nát cá ní kí mưa khơi chấm nồi lò mui chấm luôn đôi chìa cô rây khăn tụng cầm pung tại bàn ót sầm khăn tơ lơ cá pung rừng xếp tự cách nâng ní tì rót đôi chân này cá rớt bằng tăng cá ăn vót chấm bắp tiếng nỉ nòm ỏi mê đặc nòm nâng pro chia pro rót tu tử miên cá cờ rục nâng pro tự bắt tự tạm chấm bắp trong này paul pa paul vinh kí mưa khơi thẻ đòi xa tại mưa khơi cầm ru nơi cá đặc nòm phi chân trời ban cắt tu cào pel ót đầm này nút thưa ỏi mê đặc nòm จำนวนกล่าวแต่สื่อขนงการสมรจิตเซิงเซิงหายนอมเมียนกาใบปะตีขนงหนึ่งการเมียนวัปปะทอสองสักเนียเตวิงเตมกติดพองในขนงจำนวนเมดักนอมได้ตุลาการกัดตู้เนคลาบานทลายแถปุกีปัจจิเมียนกมหอหายบานทลายสมโตประจิบรอดแต่เมดักนอมมวยจำนวนเตี้ยทลายแถปุกีมันปานประพฤติกมหอโดยการจับประกันนุตี ไฮฮาวตงเวอร์บอตุลากาท่าเฟลังตอยอายุติดถั่วลูกชายภาคคืนเหยบ้านทลายแถลูกชายเลี้ยปองเอาไว้ไว้กรุบไปอย่างดำไว้สิกได้สกระบอกประจีปรอดตายใบจีโรงกาเจ้าประกันเตียงอายุติดถั่วเตวิงเนี่ยกอมโตรโปรตีนทับได้ใส่รูปนี่บ้านทลายแถนี่ติรอดในขนมโปรตีนโกเรคันตบุงบ้านสลับเตหอยในไงได้จับลูกชายภาคคืนเหย บรรทุกใบจีนในกุเรคันตบุงเมื่อเตอร์ฮะดูจีโปรจีโปรดมีนสวัสดิ์ผิวแต่เมนักนอมสัตว์ในขนงสับผิวฮานิเพย์ปูกอดดอยก็โปรตีนิบรรโตริจมรันมันเคยมีนพอลปะพอลเอาไว้การเจนจีรุกเรียงดอยซาแต่การจับพลวนอัตตะโปรตีนิทับได้เตียงนิหนูลอย บาลอนันเนียงกลายเป็นเมียนบัญชีฟีนิยูรอมันเตรฮอนซานกลายเป็นมาเซลเมงกระทรวงการเงินบานจับพัดดาวบางประชนวลดอลกรรมกรจำนวนบูรงจะนักลงจำนำประบูรงจะได้เตรบานถักไกรถเจ้าดอยปมบานบางประชนวลหนึ่งประอาถะประยอยเซิงเซิงวัตถุบัญชีกระทรวงการเงินบานจบบางประชนวลออยกรรมกรกับเป็นเมนปนตายกรรมกรในโรงจะมวยจำนวนสนกรองตะขมเอาได้ท่าถักไกรถเจ้าดอดได้ลุก บ้านอาอังทาปุเกมันตอนตัวบ้านพระสมนองปีกระทรวงนุเตหายปัจจุบันนี้ปุเกขมีนพระตัวเล็กบนโจชนามนุเตบัดกัญญาคันและคณะรีบเรียงบอลโยกานีขนงปะริเวนในสลาคัดกันดาลกรมนุได้เพื่อจันทร์ลดลบเจสตรัยบ้านประโมปดมขณีนังเชอรองจำจีจัวจิมูยังไอกระซามุดดมในขนงได้ระบอบปุเกขณะได้มนุมือกรมติด ทัดขนมไอซ์แทนโดยขณีบ้านหาชมุสตรายเตียงโนมาดองเนี่ยมาดองเนี่ยบรรทบปีโจเตอร์สะสู้ปุกควดหายเติบดังทาปุกควดเจียกรมกรรมการดีหมอกปีรงจะเกรนเอาเนอได้เมียนตีตั้งสัตว์ในขนมสกสังขัดกันดาลหายกาปัดปุกควดมันแม่นหมอกจุบจุ้มสำหรับปฏิกาสาธารณะนามูเตปตัวเตอร์วันนี้กรมสตรายเตียงโน กำปองรองจำบากประสำนองระบอบปุ๋เกปีกรมมันตรกระทรวงการนี้นั่งมันดอบรรดาวิจิจิเวะบรรทบปีลงยุโรมันตรหุ่นแสนบ้านประกาศรอพระบริปตินสำหรับบากจุนกรรมกอกรรมการณีได้ตรวจบันทกายรงจะบัตรเวียหนึ่งรถเจ้ากรรมกอเตียงนุได้มันตูตัวสำนองเซ็งเซ็งบาตุใบเกียรติตัวบานประสำนอง มันซ้อมชอบตะตามโกกาฉบับใดบรรทายกรมกรรมการในเตียงโนยังเฮาหน้าบานตะตัวประคละสำหรับประพระเนื้ออมลงโจชนามทำไมขังบกนี้ขณะได้กรมสตรายเตียงโนกำปองโชดำรังจู่จำบากประสำนองพอดอดอยรถาปิบาลโนกรมสตรายมือกรมเจี๊ยบกำปองประโมปรมเคลียร์เนื้อมกรงจะกาวนได้ทัดเนื้อกรงตะขมายขัดกันด้าได้โนกรมสตรายเตียงโน บานอาแองท้าปุ๊กเก้กำปองแต่ได้เยี่ยมเนรมกรงจะมุยนี้ดับใบเตรียมเตี๋ยสำนองบัดต่อปิดถ่ายกายรงจะนี้บานบัดฟีหนึ่งรถเจ้าตั้งปิดขายตุลาฉน้ำมนต์ได้พระท้าเชียดดำนางกรรมกรนังเชียกรรมการในเถื่อกากัดได้ในรงจะกาบวนุเนสไซสันสุขอนบานปรับท้าถ่ายกายรงจะมุยนี้มันบานบางประขาย ดาวปุกควดจับตังปิดคายตุลาหมกมาเลยชิมวยนังสถานอภิบาลนี้เนี่ยใส่ปรับอันแทนท้าปุกควดกำปองประชอมกนังเจียเพียบขณะได้ปุกควดปังไปเตียงสรงแต่เลือกประคายได้ปุกควดเถื่อก้าในขนมรงจะโนนังจำเปได้ปุกควดเพื่อทวดดำหน้าตลอดแต่สกมนัดขนมอมล่องปิธีบนโจชนำทำไม ก็ยังมาต่อว่าแบบได้ออนตัวตอนมีลมหนาสลายนะมวยสำหรับพวกเทียมพองมีจ่าเตี้ยเจียวลงเองเหมือนดังเช่นสำหรับเจ้าทางอัตเตอร์สกุลนะที่ผมบอกอัดลอยจังสำหรับเจ้าทางโจชนะหนึ่งน้องเคยมาจองตังหนึ่งมาอุจจาริกมาการไปดามใครมีนากันลองมกโลกในยุโรปมันไตรฮอนไซน์บานประกาศรอทวิกาเชียงบุญเลี้ยนดุลาสำหรับดาสไลสำนองจูนกรรมกอเชียงมวยปอนเนะได้บำราการงี้ในโรงจะจำนวนประมูลบรรทออปิเทอร์กายโรงจะโนบานบัตเฟียนหนึ่งรถเจ้ามันตูตัวประชนวล
នឹងប្រាក់អត្ថប្រយោជន៍ផ្សេងៗជូនកម្មករលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងពិធីសំណេះសម្ណាជាមួយកម្មករកម្មការនីកាលពីខែមីនាកន្លងមកនេះបានបញ្ជាឲ្យក្រសួងការងារនិងក្រសួងពាក់ព័ន្ធផ្សេងទៀតឲ្យដោះស្រាយសំណងជូនកម្មកររោងចក្រដែលធ្វើការរត់ចោលហើយលោកក៏បានបញ្ជាឲ្យចាត់វិធានការទៅលើធ្វើការរោងចក្រដែលរត់ចោលទាំងនោះផងដែរប៉ុន្តែប្រធានសហភាពការងារកម្ពុជាលោកអាត់ធុនបានឲ្យដឹងថាក្រុមកម្មករនៅរោងចក
បុរីប្រទានពីរដ្ឋាភិបាលនោះឡើយហើយលោកចាត់ទុកថានេះគឺជាចំណុចខ្វះខាតរបស់រដ្ឋាភិបាលជាសំណងបរបស់សហជីពក៏ដូចជាកម្មកល់គឺស្នើឲ្យរដ្ឋាភិបាលហ្នឹងជួយផ្ដល់ប្រាក់បុរីប្រទានអាច100ឬក៏200ដុល្លារអីសម្រាប់គាត់ហ្នឹងបានទៅមុនចូលឆ្នាំថ្មីហើយបន្តមកថានៅសេសសល់ប្រហែលជួយពន្យឺតនៃការដោះស្រាយក្រោយចូលឆ្នាំបានលឿនអគ្គលេខាធិការរងគណៈកម្មការសម្រាប់ដោះស្រាយបញ្ហាកោតកម្មបាតកម្មនៅមុខក្រុមសញ្ញានៃក្រសួងកាងារលោកទេសសុខាផលបានប្រាប់ VOD កាលពីម្សិលមិញថាក្រសួងបានចុះដោះស្រាយផ្ដល់ប្រាក់សំណងដល់កម្មករកម្មការិនី9រោងចក្រតែប៉ុណ្ណោះប៉ុន្តែលោកថាក្រសួងកំពុងពិនិត្យមើលរោងចក្រដតីទៀតផងដែរទោះជាយ៉ាងណាមន្ត្រីក្រសួងការងាររូបនេះមិនបានបញ្ជាក់ទេថាតើក្រសួងនឹងប្រើពេលវេលាប៉ុន្មានថ្ងៃសម្រាប់ពិនិត្យមើលបញ្ហារបស់ក្រុមកម្មករកម្មការិនីនៅតាមរោងចក្រដតីទៀតមុននឹងសម្រេចផ្ដល់ប្រាក់សំណងបុរីប្រទានរបស់រដ្ឋាភិបាលនោះជាមួយនឹងស្ថានភាពមិនច្បាស់លាស់បែបនេះក្រុមកម្មការិនីនៅរោងចក្រកាវ័នបានស្នើទៅក្រសួងនិងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យជួយអន្តរាគមន៍និងពន្យឺតដំណោះស្រាយសម្រាប់ពួកគាត់ផងខណៈដែលពួកគាត់បានតវ៉ាអស់រយៈពេលជាច្រើនខែមកហើយនោះក៏ត្រូវការសម្ដេចនាយកហ៊ុនសែនឲ្យជួយអន្តរាគមន៍វិវាទរបស់ខាងរោងចក្រខ្ញុំផងជួយឲ្យគាត់នឿយថាដែលប្រតិយោជន៍ទៅទៅតាមច្បាប់ព្រោះអីពួកបងសម្រាប់ចេះថាអត់ទៅសោះកំណើទេព្រោះបងអត់លុយអញ្ចឹងសម្រាប់ចេះថាចូលឆ្នាំនឹងនាំគ្នាមកចង់តាំងនៅមុខអង្គចាក់លេខទាំងអស់នេះគឺពួកបងសម្រាប់ចិត្តអញ្ចឹងមកព្រោះអីអត់មានលុយទៅស្រាប់បងសោះកំណើឆ្ងាយឆ្ងាយបានលើនេះមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានរបស់ទូរទស្សន៍អនឡាញ VOD ខ្ញុំសូមសង្ខេបព័ត៌មានសំខាន់សំខាន់ដែលមានដូចតទៅបាននាយករដ្ឋមន្ត្រីហ៊ុនសែនបានឲ្យដឹងថាមេដឹកនាំប្រឆាំងរដ្ឋាភិបាលនៅក្រៅប្រទេសបានបញ្ជាឲ្យគូកនបង្កសម្លេងផ្ទុះនៅកម្ពុជានៅក្នុងអំឡុងពិធីបុណ្យចូលឆ្នាំប្រពៃណីជាតិខ្មែរនៅពេលខាងមុខករណីនេះលោកបញ្ជាទៅឲ្យសមត្ថកិច្ចពង្រឹងនិងត្រៀមទប់ស្កាត់បញ្ហានេះឲ្យមានប្រសិទ្ធភាពមន្ត្រីសង្គមស៊ីវិលអះអាងថាបើអាជ្ញាធរមិនត្រៀមទប់ស្កាត់បញ្ហាអសន្តិសុខនៅមុននឹងអំឡុងពេលបុណ្យចូលឆ្នាំឲ្យបានល្អទេលោកថានឹងធ្វើឲ្យប្រជាពលរដ្ឋមិនហ៊ានធ្វើដំណើរកំសាន្តទៅទីឆ្ងាយនោះទេបាទលោកនាងជាទីមេត្រីកម្មវិធីព័ត៌មានរបស់ទូរទស្សន៍អនឡាញ VOD ដែលបានផ្សាយជូនទស្សនានៅពេលនេះចាប់តែប៉ុណ្ណេះខ្ញុំបាទសូមអរគុណសូមជម្រាបលា